ও মৌমিতা। জি। ও নও গো মাই। ইয়াল্লা গো। কইতো গেছলায় গি নি এর মাঝে? ও। বুঝিয়ার, আমি বুঝিয়ার, ছবি সাথে আও না, কিতা আব্বায় অপেক্ষা করতে করতে তাই গান উন লেখরা এখন কইরা। মরিচা গুড় আনছি, রোজা মাসর। রোজা মাসর। গুড় তো আমার প্রিয়, আমার গুড় খাই আমি। আর আমার লাগি কলা আনলায় না গো, যে স্বার্থপর। ও কলা, না, টেকা অইছে না। টেকা দি ফুয়াইতাম পারছি না। ও 10 রমজানর লাগি তুমি তাই নিশ্চিন্তা। আচ্ছা, ও দুধ আনিলাইছো। ও দেই। কথার দুধ। কয় প্যাকেট? কয় প্যাকেট? 10 প্যাকেট, 10 রমজানের জন্য। 10 রমজানর লাগি আনিলছো? ও দেখো তেলর শিশি, ও দেখো ফিচ্ছি একটা ফ্রি। ইয়া। আমরা এক লগে তেল আনি। গাইস, বাবা যায় গাইস, তেলর লগেও ফ্রি দেয় এখন। বাচ্চা। ও। এরে দাম জানো নি? 250 টেকা। তে আর দিতা না কেনে গো, দিতা না কেনে তে আর? 250 টেকা, আমরা মা ফুড়ি তিনজনে তেল মাখি। তাই তেল আলাদা, আমি মাখমু মাঝে মাঝে, আমি মাঝে মাঝে মাখমু। দুখানো করলো। আমার তেল ও, ও, আমারে দিলাও, আমি আমার মাখমু। তোমার এগুলো ইয়ার টানাটানি করতাম না আমি। গাইস, ওগুলো তেল আমি মাখতাম। আচ্ছা, ওগুলো। আগামী কাইল থাকিয়া আমরা রোজা রাখতাম, বিশ্বর মুসলমান সবে যারা যারা দেখরা দোয়া করবা, 30টা রোজা যেন আল্লায় পূর্ণভাবে রাখার তৌফিক দেইন। 30টা রোজা যেন আল্লায় রমজান মাসখান আমারে শান্তি মতো আল্লায় পালন করাইন। 30টা রোজা আল্লায় সুস্থ সবল ভাবে আমারে দিয়া রাখাইতা, আল্লায় রাখাইতা। আর কিচ্ছু করার নাই, সকলে দোয়া করইন যেন 30টা রমজানর ভিতরে আমরা কুনু অসুস্থ অইতাম না, আমার ফ্যামিলি 30টা রমজান আমরা ঠিক মতো রাখিয়া যাইতাম। আর যতটুকু পারি আল্লার নাম লইতাম, আল্লায় তৌফিক দান করতা আমারে। আমিন, আমিন।